సౌదీ అరేబియాలో ఎండలు ఎక్కువగా ఉంటాయని మనందరికీ తెలుసు. అయితే చలి కూడా ఎక్కువగానే ఉంటుంది ఇక్కడ. ఇప్పుడు ఇది వింటర్ సీజన్. ఈ వింటర్ సీజన్లో బీభత్సమైన చలి ఉంటుంది అండ్ వర్షాలు కూడా కురుస్తున్నాయి. ఈ 1 వీక్ నుంచి కూడా వర్షాలు చాలా ఎక్కువగా కురుస్తున్నాయి, కంటిన్యూస్గా కురుస్తున్నాయి. కొన్ని చోట్ల వడగళ్ళు కూడా పడ్డాయన్నమాట. అంతగా వర్షం కురుస్తుంది ఇక్కడ. రియాద్లో కొన్ని చోట్ల రోడ్లన్నీ కూడా జలమయమయ్యాయి. కొన్ని చోట్ల అయితే రోడ్లు కూడా బ్లాక్ అయ్యాయి అన్నమాట. కొన్ని ప్లేసెస్లో ఇంత వర్షం ఉంటుందని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. ఇక్కడ చూడండి, ఈ రోడ్ అంతా కూడా జలమయం అయ్యింది. అసలు రోడ్లపైన ఇలా వాటర్ ఆగుతాయా నాకు అసలు ఇది సౌదీనేనా అని డౌట్ వచ్చింది. ఎందుకంటే ఇక్కడ మ్యాక్సిమం వర్షాలు అనేవి కురవన్నమాట. అంటే సంవత్సరానికి 1 లేదా 2 సార్లు వర్షాలు కురుస్తాయి. మ్యాక్సిమం అంటే 5 to 6 టైమ్స్. అంతేకాని ఇలా కంటిన్యూస్గా కురవడం అనేది చాలా రేర్ అనమాట. సో ఇది రియాద్లో రేర్ రెయిన్స్ అనమాట ఇలా కురవడం అనేది. ఓ మై గాడ్, ఎన్ని వాటర్ వచ్చేసాయి రోడ్లపైకి. చాలా వాటర్ వచ్చేసాయి అసలు. మామూలుగా కరోనా ముందు ప్రపంచమంతా కూడా ఇంత వర్షపాతం అనేది లేదు. అయితే కరోనా టైంలో లాక్డౌన్ పెట్టడం వల్ల పొల్యూషన్ అనేది తగ్గింది. దానివల్ల ప్రపంచంలో కూడా అన్ని చోట్ల వర్షపాతం అనేది పెరిగిందనమాట. మెయిన్ రీజన్ ఇదే, వర్షపాతం పెరగడానికి. సౌదీ అరేబియాలో సమ్మర్ వస్తే బయట ఉండలేము, ఆ వేడిమికి తట్టుకోలేము. అట్ ది సేమ్ టైం వింటర్లో కూడా సేమ్ మనం బయట ఉండలేము, ఆ చలికి తట్టుకోలేము. సో ఏదైనా సరే ఇక్కడ ఎండ ఎక్కువగానే ఉంటుంది, చలి కూడా ఎక్కువగానే ఉంటుంది. ఈ రోడ్లో చూడండి, మరీ ఎక్కువగా వాటర్ ఆగాయి. పిల్ల కాలువలో కార్ డ్రైవింగ్ చేసుకుంటూ వెళ్తున్నట్టుంది. అన్ని వాటర్ వచ్చేసాయి ఈ రోడ్ పైకి చూడండి. ఇక్కడ చూడండి, ఆ పక్క రోడ్లో రెయిన్ వాటర్తో ఆ రోడ్ అంతా కూడా బ్లాక్ అయింది. అయితే గవర్నమెంట్ కొన్ని ట్యాంకర్స్ని తెప్పించి ఆ వాటర్ని క్లియర్ చేయిస్తుంది. కొన్ని చోట్ల ఇలా రోడ్లు కూడా చాలా బ్లాక్ అయ్యాయి అన్నమాట. ఈ వీడియో నేను ఎందుకు చేస్తున్నానంటే, చాలామందికి సౌదీలో వర్షాలు కురుస్తాయా లేదా అని డౌట్ ఉంటుంది. నేను సౌదీకి వచ్చే ముందు కూడా నాకు చాలా డౌట్ ఉండేది, వర్షాలు అసలు నిజంగా కురుస్తాయా లేదా అనేది డౌట్ ఉండేది. అందుకోసమే నేను ఈ వీడియో షేర్ చేసుకుంటున్నాను అన్నమాట. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.